సత్కరిస్తున్నారు. ఆ ఆది పూజ్యునికి ఈ కోటి దీపాల మండపంపై కార్తీక మాసాన సిద్ధి బుద్ధి సమేతంగా పరిణయోత్సవం జరగబోతోంది. సమస్త శుభాలు అనుగ్రహించే గణనాథుని మహోత్సవాన్ని ప్రారంభించవలసిందిగా అర్చకవరేణ్యులకు మనవి. ఆజమ్య ప్రాణానాయమ్యావం ఆజమ్యావం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, నిరుద్ధాయ నమః, శోత్రమాయ నమః, లోక్యాయ నమః, మహానాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరే నమః, శ్రీకృష్ణాయ నమః, ఉత్తిష్టంతభూతవిశాచాయ జయ భూమివారకాయ తేషామిరోధేన బ్రహ్మకర్మ సమారభే. ఓం భూః ఓం భవః ఓం శవః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ఓం ఆపో జ్యోతిర్సోమృతం బ్రహ్మ భూర్భువస్సువరో శుభాభ్యాం శుభే శోభనే మంగళే ముహూర్తే తపతుపజానింబోధవేపే భారతవర్షే వ్రతఖండే మేరోః వాయోత్తరప్రదేశ గోదావరియోర్ మధ్యప్రదేశే కళ్యాణ మండపే సమస్త దేవతా బ్రాహ్మణ హరిహర గురు చరణ సన్నిధోస్మిన్నమర్తమనమయహారిక చాంద్రమాసే రోజనామ సంవత్సరే దక్షిణాయనే శరదృతు కార్తీకమాసే కృష్ణపక్షే వాసరస్తు ఇందవ శరవాసరే శుభవాసరే శుభనక్షత్రే శుభయోగే శుభ ఏవం గుణ విశేషాయ శుభతిథౌ దేవదేవోత్తమ దేవతా సార్వభౌమ అఖిలాండ కోటి బ్రహ్మాండ నాయక పరమశోత్తమ వేద వేదాంత వేద్య శ్రీ సిద్ధి బుద్ధి సహిత శ్వేతార్కవగామ దేవతా శాంతి కళ్యాణోత్సవాఖ్యం కర్మ కరిష్యే. తదాదుధ్యర్థవృద్ధ్యర్థకం శాంత్యర్థవిదయార్థం చ మహాజనే సకర్మణ పుణ్యాः భాజనం కరిష్యే. కలశారాధనం కరిష్యే. ఓం కలశస్య ముఖే విష్ణుకంఠే రుద్రస్యమాశ్రితः మూలే తత్రస్థితో బ్రహ్మ మధ్యే మాతృగణా స్మృతాः సర్వసప్తద్వీపాసుంధరా ఋగ్వేదోథ యజుర్వేదः సామవేదోऽఖ్యధర్వణः అంగైः సహితాः సర్వే కలశాం సమాశ్రితాः కలశేషు ధావతి పవిత్రే పరిషుచ్యతే యజ్ఞేషు వర్ధతే భద్రా చ కృష్ణవేణీ చ గౌతమీ భాగీరథీ చ విఖ్యాతా పంచగంగా ప్రకీర్తితా పూజార్థం ధృతక్షేకారకాः కలశోదకేన పూజాద్రవ్యాన్ సంప్రోక్ష్య దేవం సంప్రోక్ష్య ఆత్మానం సంప్రోక్ష్య గణపతి ప్రార్థనం కుర్యాత్. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నో దేవస్యేత సాదరం వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభో నిర్విఘ్నం కురు మే దేవ సర్వకార్యే సర్వదా మహాగణాధిపతే నమః. సర్వోపచార పూజార్థే ప్రార్థన పూర్వక నమస్కారాన్ సమర్పయామి. తదాతో సిద్ధ్యర్థం వృద్ధ్యర్థకం శాంత్యర్థ విదయార్థం చ మహాజనైः సహ కర్మణ పుణ్యాः వాచనం కరిష్యే. ఓం కర్మణः పుణ్యాహం భవంతో బ్రువంతో ఓం పుణ్యాహం కర్మణోస్తు ఓం కర్మణः పుణ్యాహం భవంతో బ్రువంతో ఓం పుణ్యాహం కర్మణోస్తు ఓం కర్మణः పుణ్యాహం భవంతో బ్రువంతో ఓం పుణ్యాహం కర్మణోస్తు ఓం యత్పుణ్యం నక్షత్రం తద్వర్కుర్వేదో భవ్యశం యదా why సూర్య ఉదేతి నక్షత్రం నైతి యావతి తత్ర సూర్యో గచ్ఛేత్ యద్రజహన్యం పశ్యేదో వేద యత్కార్యస్య పుణ్యాః ఏవ కురుతే. ఓం కర్మణः స్వస్తిం భవంతో బ్రువంతో ఓం స్వస్తి కర్మణోస్తు ఓం కర్మణः స్వస్తిం భవంతో బ్రువంతో ఓం స్వస్తి కర్మణోస్తు ఓం కర్మణः స్వస్తిం భవంతో బ్రువంతో ఓం స్వస్తి కర్మణోస్తు స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిः స్వస్తి నో బృహస్పతిర్దధాతు ఓం కర్మణः వృద్ధిం భవంతో బ్రువంతో కర్మరధ్యదా కర్మణः వృద్ధిం భవంతో బ్రువంతో కర్మరధ్యదా ఓం కర్మణः వృద్ధిం భవంతో బ్రువంతో కర్మరధ్యదా వృద్ధ్యాస్మ హవ్యైర్నమసో వసద్యా మిత్రం దేవం మిత్రధేయన్నోస్తు అనురాధాన్ హవిషా వర్ధయంతః తదేవేమ శరదస్య వీరా త్రీణి why దేవానాం వృద్ధాని త్రీణి ఛందాగుంసి త్రీణి సవనాని త్రయ ఇమే లోకాః వృద్ధ్యామేవ తద్వీర్య ఏషు లోకేషు ప్రతిష్టతి అర్ఘ్యం భవంతో బ్రువంతో సమృద్ధిః సమృద్ధిః తస్య పుణ్యాః సమృద్ధిరస్తు పరిషయత సంపూర్ణమస్తు నానాగోత్రాభివృద్ధిరస్తు వంశాభివృద్ధిరస్తు శాంతి పుష్టిస్తుష్టిశ్చాస్తు శుభం శుభమస్తు సుధనవిగో బ్రాహ్మణేభ్యः శుభం భవతు సర్వసంపదస్తు శిష్టసంపదస్తు శుచేవో హవ్యామరుతః శుచేనాగుం శుచిగం యుహనామ్యధ్వరగుం శుచిభ్యः తేన సత్యమృతాపాయన్ ఛిన్మానసయః పావకాः అగ్నిశుచివ్రతమశుచిర్విప్రశుచిః కవిః శుచిరోజద ఆహుతः ఉదగ్నే శుచయస్తవ శుక్రాభ్రాజంతయేరదే భవజ్యోతిగుశ్చర్చయः ఏతోన్వింద్రం స్తవామ శుద్ధం శుద్ధేన సామ్నా శుద్ధైర్వా వృద్ధాంసం శుద్ధాశీర్వాన్ మమత్తో ఇంద్రశుద్ధో आगहि शुद्धाभिरोतिभिः शुद्धो रयिन्निधारया शुद्धो ममध्य सौम्यः इन्द्र शुद्धो हिनो रयं शुद्धो रत्नानि दाशुषे शुद्धो वृत्राणि जिघ्नसे शुद्धो वाजो शिशाससे ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा सहस्रधारेण पापमान्यः पुनन्तु मा राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं ओदं ब्रह्म पुनेमहे स्वस्त्यावरुणः समेक्ष्य प्रवृणाभिः पुनातु वेदामोर्जयन्त्या पुनातो दिशि देवा ऋत्विजो मार्जयन्त दक्षिणायां दिशमासाः पितरो मार्जयन्त प्रतीच्यां दिशि गृहाः पशवो मार्जयन्त प्रतीच्यां दिश्याप ओषधयो वनस्पतयो मार्जयन्त ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्त एभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः लक्ष्मीनारायण उमामहेश्वरादित्यादिनवग्रह स्वरूपेभ्यः कर्मणः पुण्याः वाचन मन्त्रजपदक्षिणा मनसोत्साह परमितहिरण्यन्दुभ्यमहं सम्प्रददे नमः वास्तोष्पते प्रतिजानीह्यस्मान् द्वावेशो अनमेवो भवानः यत्ते महे पतितन्नो जिहस्वशन्न एजद्युपदेशं चतुष्पदे वास्तोष्पते शग्मया सकं सजाते सक्षीमहिरण्मया गातुमत्या क्षेम उदयोगे वरन्नो योजं पादस्वस्ति वः सदा नः अमीवः वास्तोष्पदे विश्वरूपाण्या सखा सुषेव एधिनः शोभगुं शोभं अनन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसखं समत्सु बृहत्यशो नावमिवारुहेम होमुचमाङ्गिरसङ्गयञ्च स्वस्त्यात्रेयं मनसा च दार्क्ष्यो प्रेतपानिः शरणं प्रपद्ये स्वस्ति सम्बाधे स्वभयन्नोऽस्तु शिवम् एवं विश्वे शुभयपते मुहूर्ते देवदेवोत्तम देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायका पुराणपुरुषोत्तमा वेद वेदान्त वेद्या श्री सिद्धिबुद्धिसहिता श्वेतार्कमूलगणपति स्वामिनः कल्याणोत्सवाक्षे कर्मणि अनुहवति शाकुनादिमन्त्रान् वाचयन् विवाहागारमेत्या दुःस्वप्नं तद्दिशद्भ्यो दिशां यः मृगश्रुतमक्षिणया तद्दिशद्भ्यो दिशां यहम् आरात्ते अग्निरस्त्वारात् परशुरस्तु देवादे त्वाभिपरुषतु स्वस्ति स्तु वनस्पते स्वस्ति मे स्तु वनस्पते नमः शकृत्सदे रुद्राय नमो रुद्राय शकृत्सदे नमस्ते अस्तु मामाहि गुंसे सिगसिनस्य वज्रो नमस्ते अस्तु मामाहि गुंसे देव शकुने सामगायसि ब्रह्मपुत्रैव शवनेषु शकुन्दसि नः शकुने अस्तु प्रतिनः सुमना भव विवाहागारमेत्यपादो प्रक्षाल्य नमोऽस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः पादो प्रक्षाल्य आचम्य ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा गोविन्दाय नमः। एवं विश्वे शुभे मुहूर्ते देवदेवोत्तमा देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायका पुराणपुरुषोत्तमा वेद वेदान्त वेद्या सिद्धिबुद्धिसहिता श्वेतार्कमूलगणपति स्वामिनः कल्याणोत्सवाक्षे कर्मणि यदा सुः धर्म प्रजा सम्पत्त्यर्थगुस्त्रियमुद्वहे। एवं विश्वे शुभे मुहूर्ते अस्य वरस्य आयुष्यावृद्ध्यर्थं कल्याणोत्सवाङ्गत्वेनादो रक्षार्थं रक्षाबन्धनं करिष्ये। ॐ नमोऽस्तु सर्पेभ्यो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः। సిద్ధిబుద్ధి సమేత శ్వేతార్క గణపతి స్వామి వారికి వరసిద్ధి వినాయక స్వామి వారికి మరి కళ్యాణ మహోత్సవం జరుగుతూ ఉన్నది. లోక కళ్యాణం జరిగేందుకు లోకాలను రక్షించేందుకు ఆ స్వామి కంకణధారుడై మన ముందుకు కోటి దీపోత్సవంలో దిగి వచ్చినాడు ఆ స్వామి. అందరూ కూడా తమ ఇండ్లల్లో అందరినీ రక్షించాలని ఆ భగవంతుణ్ణి వేడుకోండి. సంకల్ప సిద్ధులు కలగాలి, మీరు అనుకున్న సంకల్పము నెరవేరాలని ఆ శ్వేతార్క గణపతి స్వామికి నమస్కారం చేసుకోండి. రక్షాబంధనం జరుగుతుంది. అందరూ కూడా స్వామిని వీక్షిస్తూ నమస్కరించుకోండి. భవన్ శ్వేతార్క గణపతి భగవానికి ఓం విశ్వేత్తాదే సవనేషు ప్రవాచ్యాయ జగర్ధమగవన్నేంద్ర సంపదే పరావతం యత్పురుషం పరమ పవిత్రమైన కంకణములు దర్శనమిస్తున్నాయి కళ్యాణోత్సవంలో. అందరూ కళ్ళకద్దుకోండి. ఆ సిద్ధి బుద్ధి సమేతమైన గణపతికి కంకణ ధారణ జరుగుతోంది. బృహత్సామక్షత్రవృద్ధవృష్ణియాన్ దృష్టభోజశ్వవితముగ్రవీరం రస్తోమేన పంచదశేన మధ్యమిదం వాదేన సగరేణ రక్షామహూర్తస్సు మహూర్తోస్తు ముహూర్తకాలే సూర్యాదీనామత్యంతానుకూల్యనామసిద్ధిరస్తు. దేవలో గణేశ్ భగవానికి ఏవం నిశ్చయ శివేభుదే ముహూర్తే దేవదేవోత్తమా దేవతా సార్వభౌమా అఖిలాండకోటి బ్రహ్మాండ నాయకా పురాణముషోత్తమా వేద వేదాంత వేద్యాసి సిద్ధిబుద్ధి సహిత శ్వేతార్కమూల గణపతి స్వామిన కళ్యాణోత్సవాంగత్వేన శ్రౌత స్మార్త నిత్య నైమిత్తిక కామ్య కర్మానుష్ఠాన యోగ్యతా ప్రసిద్ధ్యర్థం లోకల్యాణార్థం కళ్యాణోత్సవాంగత్వేన యజ్ఞోపవీతధారణం కరిష్యే. ఓం ముక్తావిద్రమహే మనేధవలఛాయేర్ముఖైశ్రయక్షణైః యుక్తామిందనబద్ధరత్నముకుటాం తత్వార్థవర్ణాత్మకాం గాయత్రీం వరదాభయామంకుశకశుభ్రంగపాలంగదా శంఖం హస్తైర్వహంతీం భజే. यो देवः सवितास्माकं धियो धर्मादिगोचराः गायत्री सावित्री स्वच्येन मालमृधत्वात्मकाये गन्धं समर्पयामि। ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, आसनं समर्पयामि, पादयोः समर्पयामि, समर्पयामि, मुखे शुद्धाचमनीयं समर्पयामि, स्नानं समर्पयामि, स्नानान्तुद्धाचमनीयं समर्पयामि, वस्त्रोपवीतार्थे आभरणार्थे अक्षतां समर्पयामि, चन्दनं समर्पयामि, हरिद्राचूर्णं समर्पयामि, नानाविध परिमलपत्र पुष्पान् समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, धूपदीपान्ते शुद्धाचमनीयं समर्पयामि, अमृतनैवेद्यं निवेदयामि, ताम्बूल सुवर्णपुष्प दक्षिणां समर्पयामि। कर्पूरमङ्गलनीराजनं सम्राजं च विराजं च विश्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्य मुखे गायत्री सावित्री माता की श्वेतार्कमूल गणपति भगवान की। अस्माकं धियो धर्मादिगोचराः प्रेरेतस्य त्वर्गस्तद्वरेण्युपास्महे मन्त्रपुष्पाञ्जलिं समर्पयामि, प्रदक्षिणमस्कारान् समर्पयामि। अनया भुजया भगवती सर्वात्मकं श्री गायत्री सावित्री सरस्वती चरणारविन्दार्पणमस्तु। आचम्या ओम केशवाय स्वाहा, ओम नारायणाय स्वाहा, ओम माधवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षिजाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। ओम विश्वेत्ता देशवनेषु प्रवाच्याय जगर्धमगवन्नेन्द्र संवदे पारावतं यत्पुरुषं भृतं वस्वपावृणोश्शरभाय ऋषिबन्धवे। ॐ यज्ञोपवीतं परमं पवित्रं ప్రజాపతేర్యత్సహజం గాయత్రి యజ్ఞోపవీతాన్ని దర్శనం చేసుకుని అందరూ కళ్ళకద్దుకోండి. ఆ మహాగణపతికి సమర్పించబోయే యజ్ఞోపవీతాన్ని అందరూ నమస్కారం చేసుకోండి. ఓం యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యత్సహజం పురస్తాత్. రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు చేయాలి. యజ్ఞవిధానమహూర్తస్సు ముహూర్తోస్తు తత్సుముహూర్తకాలే సూర్యాదీనాం గ్రహాణామత్యంతానుకూల్యతా ఫలసిద్ధిరస్తు. అదర్థం कयामि ब्राह्मणान् प्रेषयित्वा मदर्थं कन्यां वृणीध्वम्। ॐ प्रसुक्मन्दादयसानस्य क्षणिवरेभिर्वरागुम् अभिषप्रचेदता। अस्माकमिन्द्र उभयञ्जुजोषदयत्सौम्यस्यान्धसो बबोधते। अरुक्षरार्जवः बन्धाय वस्सखायो यन्ति नो वरेयम्। समर्यमासं भगो नो निनीयात् सञ्जास्पत्यगो सुयममस्तु देवा। कन्यादातारं गत्वा ब्रुवते चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु, शुभं भवतु। चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु। सद्यो जाता वामदेव अघोर तत्पुरुष ईशान पञ्चारुजेय प्रबलान्विता शिवगोत्रोद्भवस्य सदाशिवशर्मणो नप्त्रे। चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु। सद्यो जात वामदेव अघोर तत्पुरुष ईशान पञ्चारुजेय प्रबलान्विता परशिवगोत्रोद्भवस्य परशिवगोत्रोद्भवाय ईश्वर शर्मणः पौत्राय। चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु। सद्यो जात वामदेव अघोर तत्पुरुष ईशान पञ्चारुषेय प्रबलान्विता परशिवगोत्रोद्भवस्य परशिवगोत्रोद्भवाय महेश्वर शर्मणः पुत्राय। चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु। सद्यो जात वामदेव अघोर तत्पुरुष ईशान पञ्चारुषेय प्रबलान्विता परशिवगोत्रोद्भवस्य परशिवगोत्रोद्भवाय त्रिभुवनाधीश्वराय स्वरार्चितपादपद्मयुगलाय श्वेतार्कगणपति शर्मणे वरसिद्धिविनायक देवतारूपाय वराय। चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति त्रयार्षेय परवरान्विता परशक्ति गोत्रोद्भवस्य परशक्ति గోత్రోద్భవి స్వామివారి కళ్యాణోత్సవంలో గోత్రనామ ప్రవచనాలు జరుగుతున్నాయి. అందరూ శ్రద్ధగా వినండి. బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరవరాన్విత పరశక్తి గోత్రోద్భవస్య హిమాచల శర్మణః పౌత్రే। చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ ప్రవరాన్విత పరశక్తి గోత్రోద్భవస్య పరశక్తి గోత్రోద్భవే మైనకాచల శర్మణః పుత్రే। చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ ప్రవరాన్విత పరశక్తి గోత్రోద్భవే సాక్షాత్ లక్ష్మీ స్వరూపిణీం సిద్ధీనాంనీం వరార్థినీం కన్యాం। చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి స్వరూప త్రయార్షేయ పరవరాన్విత పరశక్తి గోత్రోద్భవస్య సాక్షాత్ సరస్వతీ స్వరూపిణీం బుద్ధీనాంనీం వరార్థినీం కన్యాం। సర్వస్యాప్త్యై సర్వస్య జిత్యై సర్వమేవ తేనాప్నోతి సర్వం జయతే. ఓం శుభకేశరారోహ శోభయంతే ముఖం మమ ముఖగం హిమమ శోభయ భూయాగం సంజభగం గురో రామహరజమదగ్ని శ్రద్ధాయే కామాయాన్యై తామపి నహ్యేహం భగేన సహ వర్చసా. ఏవం విష్ణే శుభే ముహూర్తే దేవదేవోత్తమా దేవతా సార్వభౌమా అఖిలాండ కోటి బ్రహ్మాండ నాయకా పురాణపురుషోత్తమా వేద వేదాంత వేద్యా సిద్ధి బుద్ధి సీతా శ్రీ శ్వేతార్కమూల గణపతి స్వామినః కళ్యాణోత్సవాఖ్యే కర్మణి మమ ఆచంద్ర అర్క అనేక వైశేషిక సుఖ సౌభాగ్య శోభన పరంపర అవాప్త్యర్థం ఏకవింశతి సంఖ్యాక ఉభయకుల వంశోత్తార మహాదాన అంతర్భూత కన్యాదానాంగ ఆగతం ఇమం లక్ష్మీనారాయణ స్వరూపవరం మధువర్కద్రవ్యేణ విధినా పూజయిష్యే ఆగతాయ వరాయ మధువర్కం కుర్వన్నో గృదగగ్రం గోర్జం నిదధాతి తస్మిన్ వరో రాష్ట్రభృతస్యాచార్య సందీపాదద్యోషం ఆపఃపాదా వనే జనే దుషంతం నిర్దహంతు మే అస్మిన్ కులే బ్రహ్మవర్చస్య రాణి నమోస్కందాయ సహస్రమూర్తయే సహస్రపాదాక్షిశిరోర్వాహవే సహస్రనామ్నే పురుషాయ శాశ్వతే సహస్రకోటిగధారిణే నమః. ప్రక్షాళ్యా। आचम्या मये महो मयेशो मयेन्द्रियं वीर्यम् ऊर्जाभ्यां परिगृह्यामुन्मये नारहनीया वैत्युक्त्वा अरहनीया आपः आमा गणयशसा वर्चसा सकुंसृजपयसा तेजसा च प्रियं प्रजानां कुर्वदधिपतिमजोनां गणयशसा वर्चसा विराजोदोहसि विराजोदोहमशीया मम पद्याय विराज शेषं पुरस्तान्नियमानं समुद्रं वा इत्यनुमन्त्रिया समुद्रं वः प्रहिणोमि स्वायोनिमपि गच्छत अक्षत्र प्रजया भूया सम्मापरासे च मत्पयः इमं वस्त्राणि वे वसावसाधे यवोरच्छत्रामन्तवो सर्गाः अवातरतमनृतान् विश्वरुतेन मित्रावरुणा सजेधे हिरण्यरूपस्य हिरण्यसन्दृगपान्नपात्से दुहिरण्यवर्णः हिरण्ययात्पर्योनेर्निषद्या हिरण्यदादद्यन्नमस्मै। मधुपर्को मधुपर्को मधुपर्कः त्रय्यै विद्यायै यशोऽसि यशसो ब्रह्मणो दीप्तिरसि तम्मा प्रियं प्रजानां कुर्वधिपतिं पशूनां गणुषसा वर्चसा सकुंसृज पयसा तेजसा च तम्मा प्रियं प्रजानां कुर्वधिपतिं पशूनां नमसेत्यवः पीत्वा अमृतोपस्तर्णमसि। ॐ यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादो मधव्योऽसानि वनस्योष्णेन्द्रिः प्राश्या अमृताभिधानमसेत्यवः पीत्वा अमृताभिधानमसि। गौः गौरस्य वहत पाप्मानपाप्मानञ्जहि निर्देश्या। ॐ यज्ञो वर्धतां यज्ञस्य वृद्धिमनुवर्धावचितरस्य वयतिं मा कुर्ववचितोऽहं मनुष्येषु भूया सङ्गौर्धेन भव्या माता रुद्राणां दुहितासो नागुस्सदादित्यानामृतस्य नाभिः प्रणभोजं जगदुषे जनाय मागामनागामदितिं वधिष्ठा पिबतोदकन्द्रुणान्यतो सृजता। सिद्धवन्नं पात्रान्तरेणादाय भूतं सा विराडो तन्माक्षाये तस्य देशीया तन्न ऊर्जन्धाः। ॐ कल्पयता एवं विष्णेषु देवते मुहूर्ते देवदेवोत्तमा देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायका पुराणपुरुषोत्तमा वेद वेदान्त वेद्या सिद्धिबुद्धिसहित श्री श्वेतार्कमूलगणपति स्वामिनः कल्याणोत्सवाङ्गत्वेन मम। అమ్మ అందరూ కూడా రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి కళ్యాణ సంకల్పం ఆ సిద్ధి బుద్ధి అమ్మవార్లని కన్యాదానం చేసిన మహాపుణ్యం మీ అందరికీ కలగబోతోంది. ఆ సంకల్పం చెప్పిస్తారు. అందరూ రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి అందరూ చెప్పండి కళ్యాణ సంకల్పాన్ని. అందరూ చెప్పాలి. మమ మమ ఆచంద్రార్కం ఆచంద్రార్కం అనేక అనేక వైశేషిక వైశేషిక సుఖ సుఖ సౌభాగ్య సౌభాగ్య శోభన శోభన పరంపర పరంపర అవాప్త్యర్థం అవాప్త్యర్థం ఏకవింశతి ఏకవింశతి సంఖ్యాక సంఖ్యాక ఉభయకుల ఉభయకుల వంశోత్తర వంశోత్తర మహాదాన మహాదాన అంతర్భూత సంకల్భూత కన్యాదానం కన్యాదానం అహం అహం కరిష్యే కరిష్యే. శిరస్సు వంచి నమస్కారం చేసుకోండి అందరూ కూడాను. ఓం మహానందవీర్యస్య శ్రీమదాదినారాయణస్య శక్త్యా ప్రియమానస్య కన్యాదానం జరుగుతోంది. శ్రద్ధగా మహాసంకల్పాన్ని వినండి. సిద్ధి బుద్ధి సమేత మహాగణపతి కళ్యాణంలో మహాసంకల్ప మంత్ర పఠనం జరుగుతోంది. ఆకాశాద్యావృణేరావృతేస్మిన్ మహతి బ్రహ్మాండ ఖండయోర్మధ్యే ఆధారశక్తి శ్రీ కూర్మవరాహ వైష్ణవాంతనాగశేష దక్షకాష్టదిగ్గజోపరి ప్రతిష్ఠితే అతల వితల సుతల తలాతల రసాతల మహాతల పాతాల సప్తలోకానామధోమానే। भुवस्सुवर्महर्जनः सपःसत्यमित्योध्वषड्लोकानामधोभागे चक्रवालशैलमध्यगतमहासुमेरो सहस्रशिखराणि वर्तिनि महानालायमान फणिराजराजशेषस्य सहस्रवनामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याश्च दिग्दन्ति दण्डोत्तम्बिते ऐरावत्यमरावत्यं शोकवती भोजवती सिद्धवती गन्धर्वती गान्धर्वती यशोवत्सलकावत्यादि पुण्यपुरी विराजते इन्द्राग्नियमनैरुतवरुणवायुकुबेर ईशानाश्च दिक्पालकपालिते महेन्द्रमलय सख्य शुक्तिमध्यक्ष विन्ध्यपार्या सप्तकुलाज मतङ्ग हिरण्यशृङ्गमाल्यवत्किष्किन्ध पञ्चमहानगाधिष्ठिते रामशिबिरन्ति पृथुमरुद्भगिर बिन्दुगयाम्बरे च दिलीप नृगभरत ययातिमान्दात्रदहोत्राख्य षोडश महाराजैः परिपालिते लोका लोका जलयुनबलयुते सप्तभिरदतिभिर्मण्डिते 50 कोटि भूमण्डले लक्षयोजनपरिमित विस्तीर्ण जम्बोद्वीपे भारतवर्षे भरतखण्डे महामान चित्रकूट त्रिकूट चंद्र द्रोणकूट అందరూ కూడా స్వామికి నమస్కారం చేసుకోండి. కార్తీక మాసంలో కన్యాదానం చేస్తే ఎంతో గొప్ప ఫలితం వస్తుందని కార్తీక పురాణంలో వశిష్ఠుడు జనక మహారాజు గారికి విశేషంగా వివరించి ఉన్నాడు. కనుక అందరూ కూడా ఈ రోజున ఎవరైతే కన్యాదానాన్ని తిలకించినా వారికి స్వర్గలోక ప్రాప్తి కలుగుతుంది అని చెప్పి శాస్త్రవచనం. కనుక ఆ దేవదేవుడైనటువంటి ఆ గణనాథుని యొక్క కళ్యాణం గణపతికి నమస్కరిస్తే అటువైపు సిద్ధి, ఇటువైపు బుద్ధి, బుద్ధి కలిగి మీ సకల కార్యములు సిద్ధింపజేసేవాడే గణపతి. కనుక అందరూ కూడా నమస్కారం చేసుకోండి గణపతికి. మీరు చేసేటువంటి ప్రతి కార్యములలో బుద్ధి కలిగి సిద్ధిని పొంది సంపూర్ణమైనటువంటి కార్య విజయం సంపాదించాలని నమస్కారం చేసుకోండి. ఏకైక సర్వరాశపకర్షణ సంహితకాలే సూర్యమండల పర్యంతం కృతరాశేవ సహస్రావసానే ఏకైకతిలాపకర్షక్రమేణ సర్వరాశపకర్షణ సంహితకాలే చంద్రమండల పర్యంతం కృతరాశేవ సహస్రావసానే ఏకైకయవాపకర్షక్రమేణ సర్వరాశపకర్షణ బ్రహ్మలోకే నిత్యనివాస సిద్ధ్యర్థం సర్షవై నక్షత్రమండల పర్యంతం కృతరాశేవ సహస్రావసానే ఏకైక సర్వరాశపకర్షణ సంహితకాలే బ్రహ్మలోకే పరబ్రహ్మలోకే నిత్యనివాస సిద్ధ్యర్థం మయా సహ దశపూర్వేషాం దశాపరేషామద్వంశానాం ద్రోణాం మాతృవంశానారకాదుత్తీర్షాపరబ్రహ్మలోకే నిత్యనివాస త్రిగుణీకృతాగ్నిశ్చోమనాత్రాప్తోర్యాం శాంతపరమరాజపేయ పౌండరీకశ్వమేధాద్ సంపూర్ణ సకల ఫలావాప్త్యర్థం సాలోక్య సామీప్య సారూప్య సాయుజ్య ముక్తి దృష్టయ ప్రసిద్ధ్యర్థమగృహోక్త ప్రకారేణ సానంకృత కన్యాదానమహం కరిష్యే. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతా విష్ణవేదుభ్యం బ్రహ్మలోకే జగేశయా కన్యే ఉమాకృతభూయాత్ కన్యే మే దేవి పార్శ్వయో మే దేవాసురో సంతానాన్ మోక్షమాప్నుయాత్. సంభర పంచభూత సాక్షిణ్య సర్వదేవతా ఇమాం కన్యాం ప్రదాస్యామి గురుణాం తారణాయ why. కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుధీమతే యచ్ఛామి ధర్మకామార్థసిద్ధయే సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరమరాజిత పరశక్తి గోత్రోద్భవస్య జలశర్మణానప్త్రే చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరమరాజిత పరశక్తి గోత్రోద్భవస్య జలశర్మణః పౌత్రే చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరమరాజిత పరశక్తి గోత్రోద్భవస్య మేనకా జలశర్మణః పుత్రే చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరమరాజిత పరశక్తి గోత్రోద్భవస్య గోత్రోద్భవే సాక్షాత్. లక్ష్మీ స్వరూపిణీం సిద్ధి నామ్నీం సరస్వతీ స్వరూపిణీం బుద్ధి నామ్నీం వరార్థినీం గోబ్రాహ్మణేభ్యః శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుషైశాన పంచాదశే పర్వరాన్విత పరశక్తిగో పరశివగోత్రోద్భవస్య పరశివగోత్రోద్భవాయ సదాశివశర్మణో నప్త్రే చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుషైశాన పంచాదశే పర్వరాన్విత పరశివగోత్రోద్భవస్య సదాశివశర్మణః పౌత్రాయ చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుషైశాన పంచాదశే పర్వరాన్విత పరశివగోత్రోద్భవస్య మహేశ్వర శర్మణః పుత్రాయ చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుషైశాన పంచాదశే పర్వరాన్విత పరశివగోత్రోద్భవస్య భువనాదీశ్వర స్వరార్చితపాదపద్మయుగళ శ్రీ విఘ్నేశ్వర నామ్నాయ శ్వేతార్క గణపతి శర్మణే వరాయ ప్రజాసహత్వకరమభ్య ప్రతిపాదయామితి కన్యామదకపూర్వకం దత్వా దేవస్య త్వా సవితః ప్రసవే అశ్వినోర్బాహుభ్యాం ఓష్ణోస్తాభ్యాం ప్రతిగృహ్యతాం ప్రతిగృహ్ణామి రాజా తారుణేతు దేవదక్షిణే ప్రజాపతయే కన్యా తేనావృతమస్య వయోదాత్రే వయోమహ్యమస్తు ప్రతిగృహీత్రే కస్మాదా కామకామాయ దాదా కామ ప్రతిగృహీత కామకం సముద్రమావిశ కామేన త్వా ప్రతిగృహ్ణామి కామేదత్తే ఏషా తే కామదక్షిణా గిరిస ప్రతిగృహ్ణాతు సోమాయ వాసాః ప్రజాపతే కన్యాం కన్యాదాన సంపూర్ణ సకల బలావాప్తిరస్తు కన్యాదమసే గోదాన భూదాన షోడశ మహాదాన దద్యాదు. ఓం గవాం అంగేషు తిష్టంతి భువనాని చతుర్దశ యస్మాత్ తస్మాత్ శివం మే శాతః శాంతిం ప్రయచ్చ మే. ధర్మే చ అర్థే చ కామే చ పయేష నాతి చరితవ్యా నాతి చరామి. తదస్ముహూర్తే లగ్నాష్టక చూర్ణికాన్ పరిత్వా దేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపదే తేంఘ్రిగం స్మరామి. సావధానా సుముహూర్తే సావధానా శుభలగ్నే సావధానా లక్ష్మా మహేశ్వర చింతన సావధానా విఘ్నేశ్వరో విఘ్న విధూరకారే నిర్విఘ్న కార్యేషు ఫలం ససిద్ధం. విఘ్నేశ్వరో నామ సురేషు పూజ్యో వధూవరాభ్యాం వరదా భవంతు. సావధానా సుముహూర్తే సావధానా లగ్నే సావధానా ఉమా మహేశ్వర చింతన సావధానా వసంత లక్ష్మీ వరరాజ లక్ష్మీ క్షీరాదిపుత్రీ కమలాయతాక్షే శ్రీ విష్ణుపత్ని భువనైక మాతా వధూవరాభ్యాం వరదా భవంతు. సావధానా సుముహూర్తే సావధానా లగ్నే సావధానా ఉమా మహేశ్వర చింతన సావధానా శివస్య పత్ని గిరిరాజపుత్రే సువర్ణ దివ్యాంబరభూషణాని కళ్యాణ గౌరీ శుభమంగళాయ వధూవరాభ్యాం వరదా భవంతు. సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా ఉమా మహేశ్వర చింతన సావధానా కళ్యాణం గమనీయ కోవలకరయ్యార్ద్రాక్షదారోపణం కన్యాదాన పురస్సరం సురగురో విప్రాశశానుగ్రహం బాహ్వో కంకణ బంధనం దశగుణం మాంగళ్య సూత్రాన్వితం సీతా రాఘవయోర్వివాహ సమయే దేయాదిదం మంగళం. సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా ఉమా మహేశ్వర చింతన సావధానా పాంచాలపుత్రే రత్నధారే దివ్యాంగనా ద్రౌపది నామధేయే పుణ్యాసతే పాండవ ధర్మపత్రే వధూవరాభ్యాం వరదా భవంతు. సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా ఉమా మహేశ్వర చింతన సావధానా స్వస్తిష్టాదే సహస్రాణాం గజగురు దైవత్యానాం ఐరావతా జ్యేష్ఠ దిగ్గజానాం పృథివ్యత్తేజో వాయువాకాశాక్ష పంచమహాభూతానాం సమస్త జగదాధార మహామండూక కూర్మ యజ్ఞవరా శేషపృథివీనాం పాకశాసనాగ్నిదండధరణివర్ణవాయుకుబేరేశానా జ్యేష్ఠ దిక్పాలకానాం అతల వితల సుతలాది చతుర్దశ భువనానాం జల జపవార్యార ముఖ్య దేవగణానాం నారద విశ్వామిత్ర పరాశరాత్రి వాల్మీకి గౌతమ భృగువ్యాసాది మహర్షీణాం सीतारंध्याल्या द्रौपदी तारा मंडोदरी दमयन्त्यादि महापतिव्रतानां हरिश्चन्द्रकान्तवीर विक्रमार्क भोजराजादि पुण्यपुरुषाणां अंगवंग कलिंगादि 56 देशानां गंगाधरमात्रे महानदीनां जम्बो निम्बकदम्बचोदक्रमुखनारिकेल खर्जूरधात्रे दारिम्यादि फलवृक्षाणां पुन्नागजाजीवकुलकेतके जम्बकमालिके माधवे बालत्यादि वितकुसुमानां कस्तूरी कुङ्कुमागरोचना सुगन्धानां अपरिमितकलशकगृहमेधिकवृष्यवीनामादि मेघध्वनीनां दण्डकविन्दकचम्पकादि महारण्यानां अयोध्याकाशी पुरुषोत्तमरामेश्वरादि पुण्यनगरीणां श्रीशैलविन्ध्या गोवर्धन कैलासादि महाशैलानां ऋग्विश्वामाधर्मण वेदानां लग्नहोराद्रेकानवां यद्वादशां षट्त्रिंशां त्रिंशदंशकानां निरन्तरमनुकूला सर्वे ग्रहाः शुभ एकादयस्थान फलदा वरदा सुमुहूर्त सुप्रसन्ना वरदा भवन्तु। ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रधारयताम्। जय बोलो गणेश भगवान की जय बोलो गणेश भगवान की जय। ॐ पर्वत इवाभिजाजलिः राष्ट्रमुधारया अजयसन्तु यत्र वाः क्षेत्राणि सन्दयन्नो ध्रुवेण हविषा పరమపవిత్రమైన జీలకర్ర దర్శనమిస్తున్నాయి. నమస్కారం చేసుకోండి. శ్వేతార్కమూల గణపతి భగవానికి శ్వేతార్కమూల గణపతి భగవానికి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రముధారయతాం. ॐ ध्रुवं ध्रुवेण हविषा तस्मै देवादिब्रवन्नो अयं च ब्रह्मणस्पतिः अयं मुहूर्तः सुमुहूर्तोऽस्तु। मुहूर्तकाले सूर्यादीनां ग्रहाणामत्यन्त आनुकूल्यजावरसिद्धिरस्तु। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके त्र्यम्बके गौरि नारायण नमोऽस्तुते। देवं शुभे मुहूर्ते देवदेवोत्तमा देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायक पुराणपुरुषोत्तमा वेद वेदान्त वेद्यासि सिद्धिबुद्धि सहिता श्वेतार्कमूलगणपति स्वामिन कल्याणोत्सवाङ्गत्वेन लोककल्याणार्थं लोकसंरक्षणार्थं माङ्गल्यधारणं करिष्ये धारणाङ्ग षोडशोपचार पूजां करिष्ये। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। सर्वोपचार पूजार्थे प्रार्थना पूर्वक नमस्कारान् समर्पयामि। ॐ ध्रुवाद्यौर्ध्रुवा पृथिवी ध्रुवं विश्वमिदं जगतो ध्रुवाः पर्वता इमे ध्रुवो राजा विशामयं हे वेदिमा व्यधिष्ठा पर्वत इवा विचाचलिः इन्द्रगिवेह ध्रुवस्तिष्ठा राष्ट्रमुधारया అభితిష్ఠమృతన్యతా పరమ పవిత్రమైన మంగళసూత్రములు దర్శనమిస్తున్నాయి. సిద్ధి బుద్ధి అమ్మవార్లకి కంఠంలో ధరింపజేయబోయే మంగళసూత్రములు దర్శనమిస్తున్నాయి. భక్తులందరూ నమస్కారం చేసుకోండి. మాంగళ్య గౌరీ మాతాకి మాంగళ్య గౌరీ మాతాకి మాంగళ్య గౌరీ మాతాకి సిద్ధి బుద్ధి సమేత గణేశ భగవానికి మీ మాంగళ్యములను కూడా కళ్ళకద్దుకోండి. మాంగళ్య ధారణ జరుగుతోంది. రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు చేస్తూ ఉండాలి. కోటి మంగళ వాయిద్యాలు వాయించిన విధంగా. లోకరక్షణ హేతునా కంఠే భద్రాసి శుభే త్రైలోక్యమంగళం జగద్రక్షణ హేతునా కంఠే బధ్నామి శుభగే త్రైలోక్యం మంగళం కురు. భక్తులందరి తరపున కళ్యాణ వస్త్రములు, పట్టు వస్త్రములు సిద్ధి బుద్ధి మహాగణపతి సిద్ధి బుద్ధి అమ్మవార్లకు సమర్పణ జరుగుతోంది. पुष्पावों योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। मुष्कयोर्दधात्सवं कामस्य तृप्यमानन्दं तस्याग्ने वाजयेहमा मोदः प्रमोदानन्दः मुष्कयोर्निहितः सवः श्रुत्येव कामसृप्यानि दक्षिणानां प्रतिग्रहे मनसश्चित्तमाकूतं वाजः सत्यमशीमहे पशूनां रूपमन्नस्य अजश्रेश्रयतां मये यदाहमस्याद्रवग्स्त्रियै पुमान्नो यदा श्रीदुप्यति भगंसि प्रिये प्रिया एवं भगस्रप्यानि यज्ञस्य काम्यः प्रियः ददामि चग्निर्वदति तदेति वायुराह ततो अन्ते सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत्सत्यमाभरन्नो यशो यज्ञस्य दक्षिणां प्रजा मे कामस्य मरुध्यतां पशवो मे कामस्य मरुध्यतां यज्ञो मे कामस्य मरुध्यतां श्रियो मे कामस्य मरुध्यतां। మా అందరూ రెండు చేతులు జోడించి చెప్పండి. శ్వేత అర్క మూల నివాసాయ కామితార్థ ప్రదాయినే నవ వింశతి దేవాయ అనంతాయ మంగళం. మీరే స్వయంగా శ్వేతార్క గణపతి స్వామి వారికి సిద్ధి బుద్ధి మాతలకు తలంబ్రాలు పోస్తున్నట్టుగా భావన చేసుకొని మీ ఇంటిలిపాది అందరికీ కూడా సమస్తము సర్వకార్యాలు మంగళప్రదంగా కావాలని ఆ శ్వేతార్క గణనాయుడికి నమస్కారం చేసుకోండి. ఓం అర్కమూల నివాసాయ అర్కజ్ఞానప్రదాయినే అర్కప్రియాయ శాంతాయ ఉమాపుత్రాయ మంగళం. ధన్యపాత్రం మధో పూర్ణందదాతి అరవ్యో ఆనేతి ఏకధా బ్రహ్మణోపహరతి ఏకదేవ యజమానాయుష్యేజో దధాతి. ఆజమన్యం సమర్పయామి. ओम राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु राज वै श्रवणाय महाराजाय नमः। स्वस्ति साम्राज्यं भोज्यं साराज्यं वैराज्यं पारमेष्ठ्यं महाराज्यमाधिपत्यमयं गणेश भगवान् की सार्वभौम समुद्रपर्यन्ताया एकराडति श्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुत्तस्यावसगृहे कामप्रियैर्विश्वे देवा सभासयते नारायणाय विद्महे वासुदेवाय धीमहि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि ईशानविद्यानामेश्वर सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे अस्तु। नमस्कारान् समर्पयामि। यानि कानि च पापानि जन्मान्तरुतानि च पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया।